ये तेरी मेरी बातें, ये मीठे मीठे पल, ये भीगे भीगे मौसम में लेना हमें कल। तेरे लिए मैं हूँ, मेरे लिए तू है, करके আমার এক্ষুনি বাচ্চা লাগবে, এক্ষুনি। আমি এখন বাচ্চা করতে পাবো? আই, তুই আমাকে বাচ্চা দিবি কিনা বল, বল দিবি কিনা বল, বল। আচ্ছা আমি রেডি হয়ে আসতেছি মেন্টালি। জীবনে কি করছস? ডোনাল্ড ট্রাম্পকে আমি 2 বারের জন্য প্রেসিডেন্ট বানাইছি। জীবনে টাকা পয়সা ইনকাম করতে পারবি না। টাকা পয়সার কোনো ব্যাপার না, টাকা মানি ইজ নাথিং। তোর মতো ফকিরকে কেউ বিয়েও তো করবে না। টাকা এবং সুন্দরী তরুণী আমার सारी गलियां में नाल तेरे तुर चलिया में ले चलूं मुझको दुनिया से तू दूर। हो लड़की हो लड़की हो लड़की तेरे साथ साथ ऐसा कोई नूर आया। যে কটা দিন তুমি ছিলে পাশে, কেটেছিল নৌকার পালে চোখ রেখে আমার, চোখে ঠোঁটে গালে তুমি লেগে আছো আমার আঙুল হাতে কাঁধে। पिकापी पिकाचू पिकाचू पिकाचू। क्या पिकाचू, चल डोरेमोन लगा दे। जिंदगी सवार दो, एक नई बहार दो, दुनिया আরে যার কারণে ছাড়লাম আমি জগৎ সংসার, তবুও সে পাষাণ বন্ধু হইল না আমার। আমার দুঃখে কান্দে আকাশ, কান্দে রে জমিন, নিদয়া তুই পাষাণ বন্ধু এত। তুই মেরি দুনিয়া জাহান রে। এবার আমার সিরিয়াস কথাটা বলি। জি বলেন ভাইয়া। শোনো, নতুন আইন হয়েছে, নিজের ভাই ছাড়া অন্য কাউকে ভাইয়া বলা যাবে না। ও রিয়েলি? তাহলে চলেন আমরা একসাথে একটা হ্যাশট্যাগ নো ভাইয়া সেলফি তুলি, আসেন। तेरे लिए सारी दुनिया गाती मैं वे तू नहीं तकदा मैनू। हाय वे सारी दुनिया गाती मैं वे तू नहीं तकदा मैनू। मेरा इश्क है तू ना पता तेनू, मैं तेरे अगे पीछे ना तके मैनू। मेरा इश्क है तू ना पता तेनू, मैं तेरे अगे पीछे ना तके मैनू। খুব ইচ্ছে কালো কোনো মেয়েকে বিয়ে করব, যার চোখে কখনো কোনো পুরুষ ভালোবেসে ফিরে একটাবারের জন্য তাকায়নি। ঠিক ওই মেয়েটা কি চাই, যাকে কেউ কখনো চোখে চোখ রেখে সামনে থেকে দেখেনি, দেখেছে শুধুই আর চোখে। मुझसे शादी करोगी, मुझसे शादी करोगी। तुमको एक बार बोल दिए ना नहीं करनी है शादी, नहीं समझ आता? अगले जेते चले जेते देवो ना, उड़े जेते चले जेते देवो ना, ना ना जेते देवो ना, तुम्हारी दिमा छाड़े राखबो छेड़े देवो ना। एक मुलाकात हो, तू मेरे पास हो, जीने की वजह तुम बनो, तुम बनो, बन के तू रहबर। मेरी महबूब क़यामत होगी, हाजिर सिवा तेरी गलियों में मोहब्बत होगी। तेनू एक एक प्यार कर दी, मैं तो सोने तेरे ते मर दी। तेनू एक एक प्यार कर दी, तेनू चढ़ के चुबारे तक दी, मेरी अखां विच ख्वाब। ये तेरी मेरी बातें, ये मीठे मीठे पल, ये भीगे